박수 부탁드립니다. 모두 안녕하세요. 다시 장군입니다. 정말 감사합니다. 여러분들 반갑습니다. 가수 장도인입니다. 오늘 많은 분들 오셔가지고 제가 지금 가슴이 콩닥콩닥 너무 설렙니다. 오늘의 주인공의 날이죠. 우리 경주 시민의 날, 제가 존경하는 경주 시민 여러분들 오늘 만나 뵈어서 정말 반갑고요. 오늘 이렇게 뜻깊은 자리 같이 하나가 되는 그런 날 되었으면 좋겠습니다. 여러분들 항상 건강하시고요. 좋은 일들만 가득하시길 바랍니다. 고맙습니다. 그리고 또 이 자리에 또 참석해주신 우리 경주의 역사와 전설로 남으실 분이십니다. 네, 준하경 경주시장님과 그리고 김석기 국회의원님 그리고 이철우 도지사님과 시의장님, 시의원님 분들 오셨습니다. 큰 박수 부탁드려요. 네, 그리고 우리 또 경주를 빛내주시고 계십니다. 우리 경주 시민 응원단 여러분 혹시 손 들어주세요. 어디 계시나요? 고맙습니다. 최고십니다. 우리 경주를 또 빛내주고 계셔서
정말 항상 감사합니다. 네, 그리고 제가 또 두 번째 곡으로 짠짜라라는 곡 준비했거든요. 여러분들 같이 박수 쳐주시면서요 함께 해주셨으면 좋겠습니다. 고맙습니다. 뭐라고요? 안 들려요. 사랑해요. 앵콜이라고 하셨죠? 아름다운 강산 들려드리겠습니다. 감사합니다. 이 노래 아시죠? 같이 함께 불러주세요.
네, 경주의 딸 가수 장보연님의 무대에 함께 하셨습니다.